ข่าวด่วน อ๊ะอายอาจจะได้ร่วมงานกับพระเอกหน้าหล่ออีกคนหนึ่ง เพราะว่าญ่านุเพิ่นไปทาบทามเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอ๊ะอาย สกุณาพร เกี่ยวกับวงเสียงวิหค และเกี่ยวกับวงอลังการโชว์ วงน้องใหม่ของวงการหมอลำ ท่านผู้ชมเนาะ ทักทายสบายดีกันช่วงสายๆ บ่ายๆ ท่านผู้ชม โอ้ย บาดนี้ พายุกำลังสิเข้า ลมกำลังพัดมาวีวี ต้นไม้ใบหญ้ากำลังระเนระนาดกัน ท่านผู้ชมเอ้ย เจเบาลาวคิดว่าจบคลิปนี้แล้วจะไปทาซอกทาสีบ้านซ้ำซะให้มันแล้ว แต่ว่าสุดท้าย คันฝนตกมานี่ ทาบ่ได้แล้ว ท่านผู้ชมเนาะ ทักทายสบายดีกันช่วงแลงๆ แบบนี้ อากาศร้อนๆ ท่านผู้ชมเนาะ ระมัดระวังกันแด่เด้อ อากาศร้อนแบบนี้เดี๋ยวมันจะบ่สบายเนาะ ท่านผู้ชม แต่ว่าโชคดีมื้ออื่นนี่คือว่างานของเสียงวิหคยกเลิกบ่ ปัจจุบันนี้น้องอ๊ะอายก็น่าจะเดินทางไปนำญ่าลำกลับบ้านกลับซองบ่ ท่านผู้ชมเนาะ กลับคืนมาสู่หัวข้อหลักของพวกเฮา ดังที่พวกเฮาเจ้าค่อยฮู้แล้วว่าฤดูกาลหน้าจะมีวงหมอลำน้องใหม่เกิดขึ้นอย่างน้อยหนึ่งวง นั่นก็คือวงอลังการโชว์ ใต้อาณาขาของลุงใหญ่ นก พงศกร แล้วก็บอสนุ ปัจจุบันนี้กำลังบุกหนักซอกหาศิลปินมาร่วมงานกัน บ่ว่าจะเป็นศิลปิน บ่ว่าจะเป็นคอนวอย แดนซอก แดนเซอร์ ได้ศิลปินมาแล้วจำนวนสองคน ส่วนใหญ่เป็นศิลปินชาย ส่วนศิลปินหญิงพวกเฮายังบ่เห็นวี่แววเลยว่า จะมีบุคคลใดมาขึ้นกับเสียงวิหค ท่านผู้ชม มาขึ้นกับอลังการโชว์ แต่ฮู้ที่แน่ๆ แล้วว่าพระเอกคนแรกได้มาแล้วก็คือฟิล์ม นราธิป อดีตศิลปินประจำวงสาวน้อยเพชรบ้านแพง ต่อมาก็คือน้องคอปเตอร์ อดีตค่ายโตเกียวมิวสิก อดีตอยู่ที่วงศิลปินผู้ไทย ปัจจุบันนี้มาขึ้นกับวงอลังการโชว์เป็นที่เรียบร้อยแล้ว 1 ชั่วโมงผ่านไป ทั้งบอสนุแล้วก็ยอดไปใส่แล้ว เพิ่นว่าน้องไอออน เพิ่นว่าจั่งใดน้อ ว่าซั่นเด้ สิมาเป็นพระเอกหมอลำอลังการโชว์ให้บ่น้อ คือบ่พี่น้อง ไผถามเพิ่นได้ เว้าน้องให้ แม่นหยังนี่ นุแน่ บอกน้องให้นุแน่ แน่ครับ ว่าซั่นเด้ แล้วก่อนหน้านี้เพิ่นก็ออกมาเคลื่อนไหวแบบนี้แหละ เห็นบ่ เห็นบ่ เพิ่นก็ออกมาเคลื่อนไหว เพิ่นแชร์ของไอออนเองเนาะ เคยเห็นน้องมาเล่นเอ็มวี ว่าซั่นเด้ หยาดน้ำตาที่เอราวัณ ตอนนี้น้องอยากกลับมาเป็นหมอลำ คืออยากได้น้องมาเป็นพระเอกอลังการโชว์อีกคนแท้น้อ พี่น้องช่วยหนูแหน่ อ้อนเอาน้องช่วยแหน่ จริงๆ จริงจัง ว่าซั่นเด้ท่านผู้ชม โอ้โห บาดเนี่ย ถ้าเป็นแนวนี้ท่านผู้ชม แล้วผ่านมาบ่กี่เท่าใดเนาะ ข้อยเห็นเมื่อกี้น่ะ เห็นไอออนออกมาแล้วว่า คือประกาศกันนักกันหนา อยากเจอกันนักกันหนาแท้ ว่าซั่นเด้ สิบ่ได้ไปหากันจักบาทบ่ ว่าซั่น ไอออน ลักษณะไอออนตอบมาแล้วเด้ ตอบทางบอสนุเป็นที่เรียบร้อยแล้วเด้ท่านผู้ชมเอ้ย เพราะฉะนั้นแล้ว เฮามาจับตาเบิ่งว่า พระเอกคนที่สองนอกจากฟิล์ม นราธิป แล้วจะเป็นพระเอกคนใดที่จะได้มายืนเคียงข้างวงเสียงวิหค ที่จะได้มาร่วมงานกับบอสน้อยอ๊ะอาย พวกเฮาเจ้าค่อยต้องพากันติดตาม ติดตามอย่างใกล้ชิดเด้อ อิหยังก็เกิดขึ้นได้ในแวดวงการหมอลำ บ่ว่าเจ้าจะสังกัดอยู่หั่น เจ้าจะสังกัดอยู่นี่ มันเป็นไปได้หมดได้ท่านผู้ชมเนาะ เดี๋ยวมาเบิ่งคำคิดเห็นของบรรดาเอฟซีแฟนคลับเขาคิดแนวใดเนาะ ตามมาจ้า ว่าซั่น จัดให้จ้าบอส ว่าซั่นเด้ เอามามา ว่าซั่น เว้ามา เอามาอยู่ด้วยเลยบอสนุ ไปถึงบ้านเลยค่ะบอสนุ ขอให้น้องมาค่ะบอสนุ ว่าซั่นเด้ สาธุแน่ ว่าซั่น โอ้ยเนาะ มาแน่นอน หล่อน่ารักมาก ว่าซั่น ท่านผู้ชมเอ้ย น้องหล่อเสียงดีมาก ตามมาให้กำลังใจจ้า บอสนุ ว่าซั่น โอ้โห ท่านผู้ชมเอ้ย มีแต่คนย่องยอ มีแต่คนสนับสนุน มีแต่คนต้องการ บ่ฮู้ปัจจุบันนี้เพิ่นอยู่วงใดก็บ่ฮู้ คือว่าอยากกลับมาใส่ชุดเพชร นั่นหมายความว่าปัจจุบันนี้น้องยังบ่ทันมีวงเวทีหมอลำให้ขึ้นเทื่อ อาจจะเป็นศิลปินรับเชิญทั่วไปเนาะ มา บัดนี้คอมเมนต์นี้ ทักไปหาแล้วค่ะ แต่มีแม่ๆ บางคนบอกให้น้องไปขึ้นซานเหล้า น้องเคยอยู่ก่อนค่ะ มีคนเชียร์น้องมาอยู่อลังการโชว์หลายคน รอลุ้นว่าน้องจะขึ้นวงไหน ขอให้น้องมาอยู่กับบอสนุนะคะ เว้าให้ไผเกาะ น้องนุว่าติ ขอให้ได้นะบอสนุ คุณแม่น้องบอกฤดูกาลหน้ามาจ้า ว่าซั่น โอ้ ฤดูกาลหน้า ท่านผู้ชมเอ้ย อันนี้คือคำคิดคำเห็น บางคนก็สนับสนุน แต่ข้อยเชื่อว่าถ้าบอสนุลาวต้องการสิ่งใด สิ่งนั้นมักจะเข้ามาหาลาวแน่นอน ท่านผู้ชมเอ้ย เนาะ เรื่องราวมันจะเป็นแนวใดให้พวกเฮาติดตาม วงอลังการโชว์ ถึงว่าเป็นวงน้องใหม่ แต่ว่าผู้บริหารหน้าเก่า ผู้บริหารก็คือบอสนุ บอสนก ทั้งลุงใหญ่ เพราะฉะนั้นคุณภาพคงบ่เหนือไปจากวงเก่า คงบ่เหนือไปจากวงเดิม เพราะฉะนั้นละ FC แฟนคลับจงพากันมั่นใจ ผู้จัดผู้จ้างพากันมั่นใจเลยว่า เสียงวิหคคุณภาพแนวใด วงอลังการโชว์ก็ต้องมีคุณภาพแนวนั้น เพราะฉะนั้นแล้วเจ้าภาพเจ้าการเจ้างาน ถ้าติดต่อมาตอนนี้ พวกเจ้าอาจจะได้ค่าจ้าง ในราคาที่อะลุ่มอล่วย ในราคาที่บ่แพงเกินไป เพราะว่าพวกเจ้าเป็นโต เขาเอิ้นว่า เป็นโตเปิดงาน เป็นโตเปิดดวง เปิดเนตร ให้แก่วงอลังการโชว์ อาจจะพูดจะคุยต่อรองราคากันง่ายขึ้น ถ้าหากว่าวงนี้โด่งดังไปแล้ว ราคามันจะมีมาตรฐานของมัน เพราะฉะนั้นแล้วเจ้าภาพเจ้าการเจ้างานบ่ต้องย้านว่าสิลุกทุน ในคุณภาพการบริหารงานสามคนนี้แบบเดียวกันกับเสียงวิหค ข้อยเชื่อว่าจะบ่เฮ็ดให้เจ้าผิดหวังแน่นอน และเจ้ายังจะได้ส่วนลด ถ้าเจ้าติดต่อมาก่อนหน้านี้เด้ ท่านผู้ชมเนาะ วงเขาสร้างใหม่น่ะ มันต้องจะมีส่วนลดส่วนลด ถ้าเจ้าติดต่อมา เพราะฉะนั้นแล้วคลิปนี้เฮามาลุ้นนำกันว่าคนใด พระเอกคนใดที่จะมายืนเคียงข้างร่วมงานกับบอสน้อยอาอาย เฮาต้องมาติดตามเบิ่งจะเป็นไอออนแท้หรือบ่ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็น กรุณาส่งข่าวมาใต้คอมเมนต์เนาะ กรุณาคอมเมนต์แบบมันสุภาพและก็สร้างสรรค์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี